공주시가 지난 22일 금성동 리버스 컨벤션에서 6.25 전쟁 67주년 기념 행사를 개최했습니다. 이번 행사는 나라를 위해 희생한 6.25 참전용사들의 명예와 자긍심을 높이고 나라사랑정신을 함양하기 위해 마련했습니다. 이날 행사에는 오시덕 공주시장을 비롯해 보훈 관련 단체장, 6.25 참전용사와 보훈 가족, 기관 단체장, 시민 등 150여 명이 참석했고 호국정신을 선양한 보훈 대상자 7명에 대한 유공자 표창과 기념사, 6.25 노래 합창, 만세 3창, 참전용사 위문 공연 등으로 민족의 비극인 6.25 전쟁의 재발 방지와 민족 통일을 지향하는 의미 있는 행사로 진행했습니다.